চর্যাপদ 18। কৃষ্ণপা, কাহ্নপা, যে নামেও ডাকা হোক, চর্যাপদর সেরা কবি, বাড়ি উড়িষ্যাত। কেউ কেউ মনে করইন তান বাড়ি নেত্রকোনাত। থাকতা শম্ভুর বিহারো, তান গুরুর নাম জলন্ধরীপা, তান ব্রাহ্মণ গোত্রর আর সহজিয়া তান্ত্রিক যোগী আছলা। ইতা সব কিছু অনুমান মাত্র। আমরার সিলেটর অধ্যাপক আসাদুর আলীর মতে কাহ্নপা বা কানুপা কামরূপ রাজ্যর যে কোনো স্থানর মানুষ আছলা, তা অইতো পারে আসাম কিংবা সিলেটও। এখন 18 নম্বর পদটা আমি আবৃত্তি করলাম। তিন দুনিয়া পার কইলায় এলায় এলায় বইয়া, ঘুমাই রইছি মহাসুখর মহালীলা লইয়া। ডুমনি গো, তুই কুন জাতর লাগাইছত সিনালা, মাঝে রাখিয়া কাপালিক পিছে চিকন কালা। আসলর নষ্টর মূল গো ডুমনি দেখলাম আমি তুই, বিনা কামে বিনা কাজে চান্দ গাতত শুই। বহুতে তোরে গালিগালাজ করে বেসুমার, সমজদার হাবিগুইন্নি দি গলায় বানছত হার। কানুয়ে কইন তুই একটা আস্তা কাম ছাড়ালি। বেশি বার বাড়ি গেছে তোর হকল সিনালি।